สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้า จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยม ป้อออกแม่ออกศรัทธาสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต ทุกช่องในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำธรรมะสารธรรมกำสอน แบบปื๊นบ้านปื๊นเมืองเฮา มาเตสน์มาเล่าหื้อญาติโยมศรัทธาได้ฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว และปี้น้องตางพะเยาบางส่วน ตี้ฮับสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นยามเมื่อค่ำเมื่อคืน เป๋นประจ๋ำตึงวันตึงวัน กราบขอบพระคุณในเมตตาบารมีของต้านเจ้าผู้อำนวยการ เจ้าหน้าที่ช่างเทคนิคทุกท่าน และขอบคุณญาติธรรม FC แฟนรายการทุกท่านตี้ติดต๋ามฮับฟังรายการมาโดยตลอด ปากั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เผลอแคลบแป๊บๆ กะเดี่ยวก็วันเสาร์ กะเดี่ยวก็วันติ๊ด กะเดี่ยวก็วันพระ มันหมุนเวียนกั๋นไปเว้ยเวลาเนาะ ก๋านเวลาป๊นไปด้วยความรวดเร็ว เฮาก็ปากั๋นเตียว เร่งเตียวกั๋นไปละ เตียวไปไหน เตียวไปบ้านเก่า ไปตางหน้าติ๊กๆ มันจะงายปิ๊กมันตึงบ่ได้ นี่คือสัจธรรมตี้จะเกิดขึ้นกับสิ่งมีชีวิตทุกท่านทุกต๋น บ่มีใผจะหลีกเล้นป๊นไปได้ ห้ามเวลาหยุดเวลาก็บ่ได้ เพราะฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่ ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ เฮายังมีลมหายใจ๋อยู่ ยังจะต้องสร้างคุณูปการคุณงามความดี เต้าตี้มีลมหายใจ๋อยู่ บ่ใจ้ตื่นเจ๊ามาโซ่ โอ้ กูยังมีโอกาสจะสร้างความชั่วนักอยู่ อันนี้ใจ้บ่ได้ ต้องเอาสรณะ เอาแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ ตลอดจ๋นคุณป้อคุณแม่เฮา ตื่นเจ๊ามาก็ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรมต๋ามวิถีชาวพุทธเฮา ดังตี้ได้เล่าได้บอกมาโดยตลอด เฮาได้กลั่นจิตกลั่นใจ๋เฮาแต่ยามเจ๊า ได้ไหว้พระนบธรรมอย่างน้อยสัก 3 นาที 5 นาทีก็ยังดี เปื้อตอมจิตตอมใจ๋ เปื้อหื้อได้สิ่งตี้เป๋นมังคละมงคล เข้าสู่ต๋นสู่ตั๋วเฮา ลองผ่อเน่อ ลองเอาไปปฏิบัติ บางพ่องบลักกักเก็กลุกมา บ่ได้ไหว้พระนบธรรมหยังอะ จิตใจ๋เฮามันก็ขุ่นมัว จิตใจ๋ก็บ่ปกติ ก๋านไหว้พระนบธรรมนั้น นึกเถิงคุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ ตลอดจ๋นตั้งจิตอธิษฐานเจิญเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลายเข้าสู่บ้านสู่จอง สู่ต๋นสู่ตั๋ว สู่รถสู่ราง ก็จะเป๋นมังคละมงคลกับทุกท่านเน่อ วันนี้วันหยุด ก็ขอหื้อทุกท่านอยู่บ้านอยู่จอง มีความสุข เผี้ยวบ้านเผี้ยวจอง ใก้ปี๋ใหม่มาแล้ว เวลามันโวยอย่างตี้ได้บอกไป ปอมีเวลาบ่ได้ไปก๋านไปงาน ก็เผี้ยวบ้านกวาดจอง ทำความสะอาด หอเฮือนบ้านจอง ในสวนในไฮ่ ใก้ปี๋ใก้เดือนมา ก็ทำหื้อบ้านน่าอยู่ สุขภาพเฮาก็จะดี จิตใจ๋จะได้เบิกบาน ฝากไว้กับญาติโยมตังหลาย เข้าสู่ในรายก๋านธรรมะ ปื๊นบ้านล้านนาเฮา เรื่องของคันธคาตกะ พญาข้างคาก ตี้ได้นำมาเตสน์หื้อต้านตังหลายได้ฮับฟังกั๋น ก็จบไปผ่านไป10 กว่าต๋อน ในต๋อนตี้แล้วก็ยังอยู่ในช่วงตี้โพธิสัตว์เจ้า ได้พร้อมกับบริวาร ก็ได้ทำก๋านปราบปรามยังพญาแถน ตี้แข็งกระด้างกระเดื่อง มีทิฏฐิมานะอันสูง มีกิเลสพอกพูนนักล้ำไป โพธิสัตว์เจ้าพยายามตี้จะใจ๊สันติวิธี ขอกับพญาแถน แต่พญาแถนก็บ่ลดลาวาศอก รบรากั๋นได้หลายมื้อหลายวัน จ๋นบัดนี้ โพธิสัตว์เจ้าก็หื้อนาคบ่วงบาศ มัดพญาแถนไว้ บ่หื้อได้หลุดได้ดิ้นไปไหน ญาติโยมตังหลาย ใจ๋ความเนื้อความของพระธรรมเตสนา ตี้ได้เตสน์ไปในต๋อนตี้แล้ว ก็ได้กล่าวเถิงกำว่า ศัตรู หรือสิ่งต่างๆ ตี้มันรบรา หรือว่าตี้เฮารบกั๋นตึงวันตึงวันนี้ ศัตรูภายนอกยังผ่อ ยังฮู้ ยังหัน แต่ศัตรูภายในนี้ลำบากหน้อย กำว่าศัตรูภายในในตี้นี้ก็หมายเถิงกิเลสต่างๆ ตี้กุ้มรุมรุมเร้าจิตใจ๋เฮาตึงมื้อตึงวัน ซ่อนอยู่ในต๋นในตั๋วเนี่ย เป๋นสิ่งตี้น่ากั๋ว บ่ว่าจะเป๋นกิเลส ตัณหา โลภะ โกธะ แล้วก็ ความลุ่มหลงต่างๆ หลงตั๋วเก่า หลงในยศถาบรรดาศักดิ์ สิ่งเหล่าเนี้ยเป๋นสิ่งตี้น่ากั๋ว เพราะอะหยัง เพราะถ้ากิเลสเข้ามากุ้มรุมจิตใจ๋เฮาแล้ว มันจะบ่ทำหื้อนึกเถิงคุณงามความดีหยังอะ กิเลสมันจะปาไป พอกิเลสขึ้นมาแล้วตัณหา อย่างตี้เปิ้นว่าน่ะ ว่าเป๋นกำคล้องจองอะ ตัณหาเกิดขึ้นเมื่อต๋าหัน ต๋าหันหยังก็เกิดตัณหาขึ้นมา หันนั่นหันนี่ ใค่ได้อันนั้น ใค่ได้อันนี้ อยากจะเป๋นอันนั้น อยากจะเป๋นอันนี้ เมื่อใค่ได้ ใค่มี ใค่เป๋น ก็จะต้องหาวิธี บ่ได้โดยเล่ห์ก็เอาโดยกล บ่ได้โดยมนต์ก็เอาโดยคาถา เมื่อโลภะเข้ามาปอกเข้าแหม ความโลภ โลภอยากได้อยากมี โลภใค่ได้อันนี้ ใค่เป๋นอันนั้น มีสะปะสะปัน พอโลภขึ้นมาแล้ว โกธะคือความโขดเข้ามาแหม ประสุมจุมนุมกั๋นเข้าไป ประกอบกับความหลงตั๋วเก่า หลงในยศถาบรรดาศักดิ์ว่า เออ ข้ามียศมีต๋ำแหน่งเป๋นนั้นเป๋นนี้ หัวโขนตี้มันสุบอยู่ ใผจะเอามา ใผจะไปมาลู่ ไปหยังบ่ได้ สุดท้ายหายนะเกิดขึ้น ถ้าเฮารบรากับกิเลส หรือว่าภัยหรือศัตรูภายในต๋นในตั๋วเฮานี้ได้ โดยก๋านเอาธรรมะเข้าปราบปราม มีเมตต๋า กรุณา มุทิตา อุเบกขา มีศีล มีธรรม ฮู้จักหื้ออภัย บ่ประมาทในก๋านดำรงชีวิต ก็จะนำปาหื้อ บ่ว่าจะเป๋นเสิกตางใด เฮาก็บ่น่ากั๋ว อันนี้เป๋นแก่นธรรมในต๋อนตี้แล้ว ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น วันนี้ก็มาฟังกั๋นต่อ ว่าเรื่องราวของคันธคาตกะ พญาข้างคาก หลังจากตี้โพธิสัตว์เจ้าได้หื้อพญานาค นาคะบ่วงบาศ ฮัดมัดตั๋วของพญาแถนไว้ แล้วจะแหนจะแก้จาใด จะยอมก็บ่ยอม จะป่อยน้ำฟ้าน้ำฝนตกลงมากา จาใดกา ก็เจิญติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาสัตโต มารัง จิตวา โยธัง อาทายะ เถนะกรัง ปะเวสิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮอยเจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับต๋น เตียวจอมคนมวลหมู่ เข้าสู่อาราม แป๋งใจ๋งามโจมจื้น ยกยอยื่นฟังธรรม จุ่งได้ด่าจ๋ำติดต่อต๋ามบาทข้อบาลีว่า มหาสัตโต มารัง จิตวา โยธัง ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ อันว่ามหาสัตว์เจ้า บุญบ่เศร้าพญาคังคาก สมปานมากเหลือหลาย กั๋นผาบมารพรายเมียนแล้ว เจ้าหน่อแก้วบุญนา ก็ปาโยธามวลหมู่เข้าไปสู่ปุรี ราชธานีแถนเต๊า ผาบแผ่นดาวเมืองบน จุมรีปนใหญ่น้อย ก็กล่าวถ้อยขีญา หื้อหน่อศรัทธา น้อยนาฏนั่งแต้นอาจ ห่อใจ๋หื้อนางเตียมใจ๋ หน่อเนา งามบ่เศร้าอุดรขู นั่งอยู่จูจิ่มข้าง งามบ่ส่างโสภา มีโยธามวลหมู่แวดล้อมอยู่จุปาย ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า เจ้าหน่อเนามุนี ก็ไขว่าตี้โอกาส หื้ออำมาตย์ต่างต๋า เอาแถนปะลาบาปใบ ไปใส่ไว้ยังคอก อย่าหื้อมันออกเป๋นหมาย เขาตังหลายบ่จ๋ากั๋น เจ้าฟ้าไขปัน ก็ปากั๋นมวลมาก รีบจักลากเอาแถน เข้าขังแดนกว้างใหญ่ ใส่โซ่ไว้ ไว้จดจ๋ำ โต้ษปักขำล้ำมอก บ่ได้ออกเป๋นหมาย อันว่านิยายนี้เล่า กั๋นว่าเต๊าเจ้าทรงเมือง อำมาตย์เรืองมวลหมู่ ได้พร่ำฮู้เล็งหัน ก็ปากั๋นสืบไว้ เอามาใจ๊กับต๋น ก๋านมีคนหยาบจ๊ากระตำโต้ษกล้าสันใด ก็ยับจับไปขังไว้ ใส่โซ่ใหญ่กังกา สืบก๋านมาแต่เก๊า ตราบต่อเต้าเถิงปัจจุบันนี้แลนา ตะตา ในกาละนั้นเล่า อำมาตย์เก๊าโยธาตังเสนามวลหมู่ เข้ามาสู่เวียงใจ๋ ต่างมีใจ๋โจมจื้นปีติตื่นยินดี เอาสาวสะหรีหน่อเนาเป๋นเจื้อ เผ่าจาวแถนมีหลายแสนบ่น้อย มาเป๋นกู้ฮอยเจยจม อภิรมย์ใจ๋ใฝ่ นาคน้อยใหญ่ตังหลาย ก็กลับก๋ายเปตนาดั่งจาวโลกลา มนุษย์สา เอากัญญาหน่อเนางามบ่เศร้าเหลือคน มาป๋ำเริญต๋นร่วมห้องเป๋นกู้ปองยินดี เต๊าปุรีน้อยใหญ่ร้อยเอ็ดเมืองไขว้เนืองนั้น ก็ปากั๋นจื้นจ้อยกับสาวน้อยโสภา ใจ๋ปิญาข้ามเจ๊า ลืมลูกเต้าเมียแป๋ง ลืมข้าวแดงแก๋งฮ้อน อันอยู่บ่อนเมืองลาง เขายังหวังก้อยถ้าว่าผัวจักกว่าคืนมา และนา ตัสมิงคะเน ในขณะนั้นเล่า อำมาตย์เก๊าแก้มเมืองโยธาเรือง น้อยใหญ่อันใส่ไว้ต่างต๋า ก็มาปึกษากล่าวอู้ต้ามกลางหมู่เดียวกั๋นว่า ต๋นหอจั๊นแถนเจ้า ผู้เป๋นเก๊าเวียงใจ๋ ถูกนำไปใส่คอก หื้อได้ออกคืนมา สันใดจานั้นโสด ได้ป๊นโต้ษเคืองขีนั้นจา ตี้นั้นนายังมีอำมาตย์ปุโรหิตาจารย์ อาจ๋ารย์ผู้ฮู้ก๋านแบบเบามาแต่เก๊าปิต๋า ก็ใค่จะกล่าวจี๊ว่าก๋านเฮืองนี้แต่ก่อน เจ้นปู่หม่อนนานไกล เขาจักแป๋งใจ๋จื้นจ้อย นำดอกซอยบุปผา ไปสุมมาก้มกล่าวขอ หน่อเนาบุญมี ได้ผ่านหนีภายโผด ยกเว้นโต้ษวางปัน เฮาควรปากั๋นอย่าจ๊ากระตำดังว่าเร็วไว กั๋นจะใค่กล่าวแล้ว อำมาตย์แก้วแก้มเมือง โยเสนาเรืองหนุ่มเฒ่า อันอยู่เฝ้าปึกษา ก็ใค่จะกล่าวอู้ว่าดีๆ อยู่เนืองนั้น แล้วปากั๋นเซาะไซ้หาดอกไม้บุปผา ใส่ขันมาบ่จ๊า อำมาตย์กล้าเตรียมใจ๋โยธา ในมวลหมู่อันถ้าอยู่ใหญ่ๆ ก็รีบผันผายไหววาดขึ้นผาสาทหอจันทร์ ตี้นั้นถ้าตี้หน่อถ้าโรงทานยังจอดกั๋นไปฮอดบ่จ๊า ก็ไหว้หน่อลามุนี เอาดวงดีดอกไม้ใส่ขันไว้วางต๋าม แล้วไขกำกล่าวถ้อยว่า ข้าแด่เจ้ายอดซอยบุญนา เฮาขอสุมา หน่อเนาอันว่าแถนเจ้าปุรี เยียะบ่ดีหลายหลาก หื้อผิดจากโบราณ กระตำก๋านปิดกั้นน้ำ บ่หื้อฝนพร่ำลงสู่ยังตี้อยู่โลกา ขอวางลาละปล่อยยังโต้ษใหญ่น้อยอันมี ขอหน่อมุนียศอาจอยู่เสวยราชทรงเมือง หื้อเมืองแถนรุ่งเรืองสืบต่อเป๋นเก๊าก็ยาวไป หื้อเจ้าไตหนุ่มเฒ่าได้เปิ้งเจ้าจุคิงคนแด่เต๊อะ ว่าอั้นแล้ว อำมาตย์แก้วต่างต๋าก็นำเอาขันมายื่นต๋อนหื้อเจ้าน้อยอ่อนบุญมี หน่อมุนีน้อยนาฏก็โอกาสขีญา เซิ่งโยธาใหญ่น้อย อันหยาดถอยไขจาว่า ดูราต้านตังหลายหนุ่มเฒ่า เฮานี้เล่ามาสู่ในตี้อยู่เมืองแถน บ่ใจ้แหนนอยากได้ยังของน้อยใหญ่อันใด อันเต้าห่อใจ๋นั้นโสด เยียะบาปโหดกาลี อันบ่ดีมากล้ำ บ่หื้อน้ำสายฝนตกลงหนโลกลา คนปื้นฟ้ายิ่งใจ๋ สัตว์ตังหลายน้อยใหญ่เดือดฮ้อนไขว้อาณา แต่ก่อนมานั้นเล่า บ่ว่าแถนเจ้าต๋นใด ย่อมมีใจ๋โผดแผ่กั๋นระดูแว่มาเติง ย่อมร่ำเปิงกึ๊ดฮอด ปล่อยฝนตอดลงสู่ในตี้อยู่โลกา แต่ว่าเต้าสูนี้นา มันกล้าหยาบกระตำบาปอันฮ้าย ต่อบาปตอบใส่ตวยตัน มัดลากมันตกตอดได้ทมอดเคืองขี กั๋นหนอมุนีน้อยนาถกล่าวเสียงขาดสุดกำ ยิ่งจักจ๋ำอำมาตย์เสนาอาจของต๋น ตังริปนหนุ่มเฒ่าอันอยู่เฝ้าอาสา นำเอาแถนมาบ่จ๊า มัดไว้หน้าหอจันทร์ กั๋นไขปันกล่าวแล้ว อำมาตย์แก้วเตียมใจ๋ เสนาในมวลหมู่ก็เข้าไปสู่กังกา นำเอาแถนมาตี้ไกลแล้ว มัดไว้บัดเดี่ยวก็จาเหลียว กล่าวถ้อยบอกเจ้ายอดซอยมุนีก็มีหั้นแลนา ตะตาในกาละนั้นเล่า เจ้าหน่อเนาทรงญาณกั๋น อำมาตย์หันมากล่าว ก็ฟั่งฟ้าวไปหายังแถนปาลา ห้าวหาดแล้วโอกาสกำไป ว่าดูราเต้าหอใจ๋เหย ยศใหญ่สังมาบาปใบ้กาลี เยียะบ่ดีนักล้ำ กั้นยังน้ำวังใส อันเกยไปตกต้องลงสู่ห้องเมืองคน เป๋นหยาดฝนนั้นเล่ามาแต่เก๊าปิตา บัดนี้นาจาวโลกต่างตุ๊กข์โศกเคืองขี ย้อนบ่มียังน้ำแห้งแล้งล้ำเหลือหลาย ต้นไม้ต๋ายบ่ค้าง ต้งนากว้างนั้นเล่า บ่มีเข้าสักก๋อ ต๋ายเหลือหลอเสี้ยงไขว้ สัตว์น้อยใหญ่เหนือดิน บ่มีน้ำกิ๋นมวลหมู่ ดามูบมู่วำวาย เดือดฮ้อนหลาย ไม่เอาไปตั๋วเต้าโลกา สันใดจะใคร่ฮู้ จุ่งกล่าวอู้ต๋ามมี เต้ากาลีบาปใบ้ ก็น้อมไหว้ไขกำ ว่าข้าแด่องค์คำ ต๋นบุญมากข้านี้หากกาลี เยียะบ่ดีแต๊เล่า ผิดแบบเบาโบราณอดีตก๋าลแต่ก่อน ขอเจ้าน้อยอ่อนบุญนา มีเมตตาผายโผด ยกเว้นโต้ษจังไร ต่อนี้ไปไปนา ตั๋วแห่งข้านี้เล่าเป๋นเต้าเจ้าหอคำ จักกระตำก่อสร้างแต่ต้าตั้งตางดี ประเพณีแต่เก๊า อันสืบเล่ากั๋นมา บ่วางลาละปล่อย จักใฝ่ฮอยตวยต๋าม ยังกองงามผาเสริฐ เปื้อหื้อเกิดสวัสดี จักเว้นหนีตางบาป อันกระหยาบนานา ว่าบ่ปาลาหยาบจ๊า อันน้ำฟ้าสายฝน ก๋านฤดูวนมารอด จักหื้อตกตอดลงสู่ในตี้อยู่โลกา หื้อสัตตาใหญ่น้อยได้จื้นจ้อยเจยบาน ภักษาหารข้าวน้ำงอกเงยพร่ำงามดี เต๊าปุรีแถนราชได้โอกาสขีญา บอกหน่อปุทธาตี้ไว หื้อแจ้งไขว้จุประก๋าน หนอตรงญาณหนุ่มเนาฟังแถนเจ้า ใค่ปันคะนิงหันเป๋นแก่น ว่ามีแม่นเป๋นหมาย ก็หื้อเสนานายอำมาตย์นำเอาราชองค์ก๋าน ปล่อยแถนหาญบ่จ๊า อำมาตย์กล้าต่างต๋า ตังเสนาใหญ่น้อย ก็ปลดปล่อยยังแถนอันอยู่แดน ในคอกหื้อได้ออกเป๋นไต ก็มีหั้นแลนา อันว่าพญาแถนนั้นเล่า กั๋นหนอพระเจ้าพ่ายโผดป๊นจากโต้ษหึกนา ก็รีบมาบ่จ๊า ไหว้หนอลาเจ้าหอคำ แล้วจากำอ่อนอ้อย ว่าข้าแด่เจ้ายอดซอยบุญมี ข้ายินดีหลายแล อันได้แผ่เมตต๋าบุญคุณนี้นามากกว้าง บ่อาจอ้างจะไขต่อนี้ไปปายหน้า ตั๋วแห่งข้านี้เล่า บ่ลืมบุญคุณเจ้าหนอ มุนีแม่นจีวีนั้นไส้ จักต๋ายแตนได้ จุเมื่อย้อนยังจื้อ ยังเจื้อศรัทธานั้นแลนาเจ้าเหย ตะตาในกาละนั้นเล่า อำมาตย์เก๊าปุโรหิตา ตังเสนามวลหมู่โยธาอยู่ใหญ่ๆ เจ้าเวียงใจ๋หนุ่มเฒ่ากั๋น ว่าแถนเจ้าป๊นจากตี้ขังหากังกา ก็ปากั๋นดังดาตกแต่งยังของปิมแป๋งองอาจ คือเบญจราชกกุฏภัณฑ์ เปื้อจักทูลควรเต้าเจ้า ผู้เป๋นเก๊าเวียงใจ๋ หื้อหมดใสเป่งปอยกั๋นเรียบร้อย บัวระมวลกาละควรมาฮอด ก็หื้อเต้ายอดเมืองแถน นั่งแต้นแตนตี้เก่า เป๋นเต้าเจ้าสองตี้ เสนาบดีผู้ใหญ่อันใส่ไว้ต่างต๋า ตังเสนาผู้เก่าผู้เป๋นเก๊าอาจ๋ารย์ ผู้ฮู้โบราณแต่ไทย ก็น้อมไหว้ถวายปอน ว่าขอผู้ถอนยศอาจเสวยราชย์ยาวไป มีโจคใจ๋แผ่กว้าง ได้อยู่สร้างปุรี อายุมีเตี้ยงเต้า หมื่นขวบเข้าเป๋นหมาย สุขสบายบ่ขาดในผาสาทหอคำแด่เต๊อะ เมื่อนั้นพญาแถนยศใหญ่เป๋นเต้าไท้สองตี้ ใจ๋ยินดีบ่น้อย ก็กล่าวถ้อยขีญา หื้อเสนาอำมาตย์ปุโรหิตาจาร์อาจ๋ารย์ ห้างบรรณาก๋ารไว้ถ้า อย่าเนิ่นจ๊าเร็วไว เสนาน้อยหนุ่มเฒ่า อำมาตย์เก๊าแก้มเมือง เอาวิทูลเหลืองน้ำเผิง มีก้าเกิ่งปุรีแก้ว ก็มีบ่เศร้า มีก้าเต้าเวียงใจ๋ สังวาลใสมุกมาศ มหานิลอาจกุณฑล รัตนพลก้าใหญ่ ใผได้ใส่ถือตื้อ คนเล่าลือไขว้โลก ป๊นตุ๊กข์โศกเคืองขี เป๋นของดีหลายหลาก อันเขาหากนำมาตกแต่งดาไว้ถ้าบ่ได้จ๊า บัดเดี่ยวแล้วจะเหลียวโอกาส บอกเต้าราชแทนหลวงก็มีหั้นแลนา ก๋านอำมาตย์และเสนา ได้ดังดาไว้ถ้ายังเครื่องงาอลังก๋าน เต้าผู้บ้านแทนอาจ ก็ปาอำมาตย์โยธา ตังเสนามวลหมู่เข้าไปสู่หอคำตี้หน่อทรงธรรมหนุ่มเนา แล้วก้มเกล้าทูลสารนำปัณณาก๋ารไปไกลถวายหน่อไท้มุนี ก็จ๋ากำดีกล่าวถ้อยว่า ข้าแด่เจ้ายอดซอยบุญนา ขอสุมาหน่อเนา ก๋ำมนเศร้ามัวดำ อันได้กระตำบ่ผ่อนแต่เมื่อก่อนหลายอัน ขอได้ปันวางปล่อยยังโต้ษใหญ่น้อยอันมี ได้สวัสดีสืบต่อเป๋นเก๊าก่อทรงเมือง หื้อรุ่งเรืองไปหน้า หื้อไพร่ฟ้าเจยบานแด่เต๊อะ เมื่อนั้นหน่อทรงญาณหนุ่มน้อยนาฏ กั๋นแถนราชผาปลา ขอสุมาขาบไหว้กล่าวจะใจ๊วอนบาน นำปัณณาก๋ารหลายหลาก เข้าไปฝากยอถวาย หน่อมุนีนายยอดซอยก็ตอบถ้อยขีญาว่า ดูราแด่นเจ้าผู้เป๋นเก๊า ปุรีกำบ่ดีน้อยใหญ่ เฮาบ่เก็บใส่หอระไทย ย่อมวางไปเสี้ยงขาด หื้อเสวยราชบุรี ได้สุขีจื้นจ้อย หื้อไพร่น้อยเจยบาน สุขสำราญไขว่ห้อง คงเขตต้องเมืองแทนแด่เต๊อะ ตะตา ในกาละนั้นเล่า พญาเจ้าแทนหลวง หื้อแทนปันปวง มวลหมู่เข้ามาสู่เวียงใจ๋ ฟังกำไขกล่าวถ้อยแห่งเจ้าอ่อนน้อยมุนี หื้อเว้นหนีตางบาป ได้เข้าหาบตางบุญ เปื้อหื้อหนุนส่งยู้ หื้อได้อยู่เจยบาน กั๋นไขขานเมียนแล้ว อำมาตย์เกลียวและเสนา ก็ไขจ๋าฮ้องเป่า หื้อแทนเฒ่าเฒ่าตังหลาย ตังญิงจายจุผู้เข้ามาสู่ในเมือง มานันเนืองอย่าจ๊า พร้อมอยู่ท่าหอใจ๋ จุมเจ้าไตหนุ่มเฒ่า กั๋นฮู้เก๊าสัญญา ก็ปากั๋นมาบอดน้อย ไหลหลั่งถ้อยมาสู่ในตี้อยู่ปุรี กั๋นยามดีมารอด เจ้าน้อยยอดทรงธรรม ก็นั่งแต้นคำสะอาด เปื้อจักโอกาสจะสอน หื้อเจ้านครหนุ่มเฒ่า ได้ฮู้เก๊ากองงาม ได้ปฏิบัติต๋ามตวยไต เปื้อหื้อได้เจยบาน หน่อโปธิญาณยอดซอย ได้กล่าวถ้อยจะหมาย ว่า ดูราต้านตังหลายเหย มวลหมู่กั๋นใคร่อยู่สวัสดี ได้สุขีบ่ขาดตั้งแต่จาติปัจจุบัน แม้นดับขันธ์มวยมางจากโลกกว้างเมืองคน ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ จุ่งปากั๋นก่อสร้างแต่ต้าตั้งตางบุญ บุญจักหนุนเตื่อมกำ หื้อล่วงล้ำภัยมาร ได้เจยบานค่ำเจ้า ดังปราชญ์เจ้าอดีตากล่าวจี้สอนมานั้นแลนา ว่ากองบุญนี้นามีบ่ไร้ จักนับได้ 10 ประก๋าน คือตานะใหม่หื้อมีหื้อตานเป๋นเก๊า จาคะเล่าตวยไป อานิสงส์ใสผาเสริฐ ย่อมจักเกิดตวยมา ได้มนัสสาจมจื้น ปีติตื่นยินดี ได้สุขีจื้นจอย ดั่งไฟฮอยคะนิงในนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา คันธคาตกะ พญาคังคาก ต๋อนตี้ 19 ก็บังคมสมเร็จเสด็จ บัดนี้ก็ได้ฟังพระธรรมเตสนา คันธคาตกะ พญาคังคาก จบไปแถมต๋อนนึ่ง เรื่องราวในต๋อนนี้ โพธิสัตว์เจ้า หลังจากตี้ได้ขึ้นไปเมืองแถน ไปฮบไปปราบปราม ยับแถนขังไว้ มัดไว้ พอมัดไว้ก็ปรากฏว่า เหล่าเสนาอำมาตย์แถนตังหลายก็โศกเศร้าโศกา ปากั๋นมาปึกษา เอ๊ะ จะเยียะจาใด หื้อปู่แถน หื้อป้อแถนเฮาได้ป๊น ก็ปากั๋นไปไหว้สา ยังเหล่าอำมาตย์ผู้เฒ่าผู้แก่ของโพธิสัตว์เจ้า พญาคังคาก เปิ้นก็บอกว่า โอ้ ก๋านหื้อสุมาอภัยมันเป๋นของตี้ดี ต้านตังหลายก็ไปขอสุมาคารวะเปิ้นก่า ขอสุมาอภัยเหีย เอาดอกไม้ธูปเตียนแป๋งขันแป๋งพานไปขอสุมา ต้านเจ้าบ่ใจ้ใจ๋ดำกิ๋นข้อหยัง พอฮู้จาอี้ หมู่ลำอันเสนาพญาแถนตังหลายก็ตกแต่งดาขันข้าวตอกดอกไม้ ไปขอขมาลาโต้ษ แล้วก็เอาไปยื่นยง โพธิสัตว์เจ้าก็ได้กล่าวว่า โอ้ เฮามานี้บ่ได้มีเจตนาตี้จะมาเบียดมาเบียน มาสู้รบปรบมือหยัง มาด้วยความประสงค์จะมาขอมาถามว่า เยียะหยังฝนฟ้าบ่ตก แต่ปรากฏว่า หมู่หัวหน้าเจ้าตังหลายเนี่ย บ่ยอมฟังกำหยัง เอาวิโตตั๋วว่า เอาความโขดความเกลียด เอากิเลสตัณหาเข้ามาสู้ เมื่อสูเจ้าตังหลายมาขออี้ก็บ่เป๋นหยัง เฮาบ่ได้ถือโต้ษหยัง จะปลดจะป่อยพญาสู พญาแถนเนี่ย ก็เลยหื้ออำมาตย์ตังหลายไปนำเอาแถนมาปลดป่อยออกมา พญาแถนได้ปลดป่อยออกตี้คุมขังมา โอ้ ใจ๋ดีใจ๋บาน มาเถิงก็มาก้มกราบแตบปาทา หรือว่าพระบาทของโพธิสัตว์เจ้าพญาคังคาก ยอมศิโรราบหมด ตี้ผ่านมาถือว่าได้สร้างสิ่งตี้บ่ดีบ่งามไว้ ก็ขอสุมาอภัย ขอลาลดโต้ษกับโพธิสัตว์เจ้า พระองค์ก็หื้ออภัย บ่เอาโต้ษเอาตาหยัง เพราะอย่างตี้ได้บอกวัตถุประสงค์บ่ใจ้จะมาสู้รบปรบมือ แล้วหลังจากนั้นอู้จ๋ากั๋นไป ก็พญาแถนก็หื้อสัญญา ต่อนี้ไปจะบ่กั้นบ่ปิดฟ้าปิดฝนหยังละ จะหื้อน้ำฟ้าน้ำฝนตกต้องต๋ามฤดูกาล ปิจะข้าวกล้าจะได้อุดมสมบูรณ์ เมืองลุ่มก็จะได้จุ่มฉ่ำจุ่มเย็น จากนั้นก็โพธิสัตว์เจ้าก่ำลังสอนหื้อ ตึงพญาแถน ตึงบริวารพวกพ้อง ได้เอาศีลเอาธรรมเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ แล้วก็หื้อปฏิบัติต๋ามทศพิธราชธรรม มีก๋านหื้อตานฮักษาศีลเจริญเมตตาภาวนาเหล่าเนี้ย ก่ำลังแนะนำปู่แถน เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ แล้วก็ เย็นๆ มาละ เนี่ย เปิ้นป่อยแล้วเนาะ เปิ้นป่อยแถนละ แหมสัก 2-3 วันนี้ก็ถ้าจะตกละ ถ้าจะจุ่มจะฉ่ำจะเย็นมาแล้วเนาะ หมอกควันพิษต่างๆ ก็คงจะจางหายไป ต๋อนนี้เปิ้นจะป่อยแถนแล้วเหรอ เมื่อมันบ่ตกนี่ มืดครึ้ม มืดควัน มืดหยังฮ้อนอบอ้าวนี่ เพราะแถนโดนมัด บ่าเดี่ยวนี้ป่อยละ ละแถนยอมหมดละ ต๋อนนี้ไปจะหื้อตกต้องต๋ามฤดูกาล ก็ขอปรารถนาจะอั้นเน่อ ตั้งจิตอธิษฐานตวยกั๋นเน่อ ป้อออกแม่ออกศรัทธา ขอป้อแถนเจ้าตังหลาย ได้ปล่อยน้ำลงมาพ่องเต๊อะ แต่ลมบ่เอาเน่อ ถ้าจะหื้อมาก็มอกแถมชุยๆ นี่เอาอะ อันบึ้งบึ้งๆ แล้วจะไปเอามาเน่อ ไม่เอา เอาเฉพาะน้ำฟ้าน้ำฝนตกลงมา สร้างความชุ่มฉ่ำละชะล้างสิ่งสกปรกต่างๆ เน่อ ก็จ้วยกั๋นสัจจะอธิษฐานเอา วันนี้ก็เอาไว้เต้าอี้ก่อน ก็เดี๋ยวเฮาจะได้อู้ได้จ๋ากั๋นต๊ายรายก๋าน แล้วก็ฟังกั๋นในต๋อนต่อไปในวันพูกเน่อ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋น ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้ออี่ป้ออี่แม่ญาติโยมญาติธรรมเฮาได้ฟังได้ฮู้ได้ทราบกั๋นเน่อ วันนี้ตี้วัดต้นปิน ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ ก็มีงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ เปิ้นได้ยึดถือเอาเป๋นประจ๋ำทุกวันตี้ 6 เมษาก่อนปี๋ใหม่ ฉะนั้นก็เจิญญาติโยมตังหลายไปฮ่วมกั๋นเน่อ ต๋ามแถวใก้ๆ วัดต้นปิน ต๋าข้ามต้นปินนี่ก็ไปร่วมโมทนาบุญกั๋น แล้วก็ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี จังหวัดเจียงใหม่ หล่ายปิง วัดวัง หล่ายวัดวังสิงห์คำนี่ นี่เปิ้นก็จะมีงาน มีมาได้แต่วันตี้ 4 ตี้ 5 ตี้ 6 ละ วันนี้วันสุดท้าย ในก๋านร่วมกั๋นหล่อองค์พระพุทธปฏิมาสารูปเจ้า พระพุทธรูปเจ้าองค์ประถม หน้าตัก 6 เมตรป๋าย หล่อด้วยปูนซีเมนต์เน่อ เปิ้นเข้าแบบเข้าปิมองค์บ่เละบ่เล่นนะ วันนี้ก็จะได้หล่อในช่วงมะงายนี่ก็เจิญญาติโยมฮ่วมบุญกุศล ช่วงบ่ายเปิ้นจะประกอบพิธีหล่อพระสงฆ์องค์เจ้า จะได้เจริญจยมงคลคาถา เป๋นมังคละมงคลเน่อ ก็จะเจิญเจริญปอนญาติโยมไปฮ่วมกั๋น ขอเจิญร่วมงานทำบุญอายุวัฒนมงคลครบ 7 รอบ 84 ปี๋ พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมืองเจียงใหม่ และร่วมงานปอยหลวงของวัดศรีโสดา เปิ้นได้แป๋งพระเดชพระคุณหลวงป้อได้นำปาศรัทธาญาติโยม บูรณะปฏิสังขรณ์ก่อสร้างห้างแป๋งในวัดศรีโสดาแถมก็หลายอย่าง บ่ว่าจะเป๋นหอไตร หอธรรม ซุ้มประตู๋ ศาลา ปรับภูมิทัศน์ของวัด ซึ่งเป๋นศูนย์สงเคราะห์พระภิกษุสามเณรจาวเขาตวย ก็เจื้อเจิญเจริญปอนเน่อ ไปฮ่วมกิ๋นฮ่วมตาน งานปอยหลวงและงานทำบุญครบรอบอายุวัฒนมงคลของพระเดชพระคุณหลวงปู่ในโอกาสนี้ตวย แล้วก็วกเข้ามาของวัดวังสิงห์คำเฮา ก็เจื้อเจิญเจริญปอนญาติโยมได้ร่วมกั๋น จารึกจื้อเสียงเรียงนาม จารึกบุญไว้ในประวัติศาสตร์ ในก๋านสร้างก๋านหล่อพระพุทธรูปพระเจ้าทองคำ ด้วยทองคำบริสุทธิ์ น้ำหนัก 108 บาท ดังตี้ได้ประกาศเจิญจวนสาธุชนผู้ใจ๋บุญตังหลายร่วมกั๋นมา บัดนี้ก็รอแรงน้ำจิตน้ำใจ๋จากญาติโยมในโอกาสครบรอบวันเกิด ในโอกาสทำบุญครบรอบวันแต่งงาน ในโอกาสครบรอบ 100 วันกา 1 ปี๋กา ก๋านมรณภาพอย่างต่างๆ โอกาสสำคัญสำคัญของต้าน เจิญเน่อ ได้ร่วมกั๋นสร้างบุญกุศลปางใหญ่ปางหลวง ร่วมกั๋นสร้างพระเจ้าทองคำ ฝากไว้ในบวรพุทธศาสนา 5,000 พรรษา ต้านจะนำทองคำมา หรือจะให้จะฮอมเป๋นสตุ้งสตางค์ก็สุดแล้วแต่ต๋ามความสะดวกเน่อ ณ บัดนี้ก็ได้ประมาณเกือบๆ จะ 40 บาท ก็ยังคงค้างแถมประมาณสองส่วนอยู่เน่อ ก็รอฮับน้ำใจ๋จากต้านตังหลายอยู่ แล้วก็นอกจากนั้น แถมบ่กี่วันก็จะเถิงโอกาสปี๋ใหม่ ตางตุ๊ลุงก็ได้เจิญจวนญาติโยมร่วมถวายตานไม้ก๊ำ ถวายตานเจดีย์ทราย ความจริงจะตานวัดไหนใก้บ้านไหนก็ได้ แต่ว่าเตื้อบ่สะดวกสบายตางวัดก็ได้จัดเตรียมไม้ก๊ำใหญ่ก๊ำหลวง ถวายก๊ำจู ก๊ำบุญกุศล ก๊ำปารมีธรรม ก๊ำโจคจะต๋าเสริมปารมี โอกาสปี๋ใหม่ ตลอดจ๋นทรายและก็ตุง ตางวัดได้จัดทำไว้เป๋นชุด ชุดละ 500 บาท แต่ ต้านใดมีเจตนาศรัทธาจะร่วมเป๋นเจ้าภาพก็แจ้งความประสงค์จ๋ำนงได้เน่อ ตางวัดทำหื้อเฉพาะผู้ตี้จับจอง เฮาบ่ได้ทำไว้หลาย ตี้เปิ้นแป๋งไว้ตี้มาช่วงนี้ยังมี ก็ขอเจริญปอนเจิญเน่อ ขอขอบคุณอนุโมทนาบุญเจ้าภาพเจ้าศรัทธาตี้ร่วมเสริมเติมบำรุงมาก็มี โยมแม่บัวลอย สุยะเสน ร่วมเป๋นเจ้าภาพนึ่งเล่ม บริจาคทราย 200 บาท แม่อุ๊ยหม่อน สุใจแก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ อุทิศกุศลไว้ปาหน้า และอุทิศหื้อป้อสิงห์คำ ใจแก้ว ไม้ก๊ำสองเล่ม หอมทรายแหม 200 บาท แม่แสงล่า กันทิ บ้านขุนโคง ร่วมเป๋นเจ้าภาพทำบุญอุทิศหื้อป้อบุญทา แม่คำ ปันธนันท์ นึ่งเล่ม แล้วก็โยมแม่อุษา อินตา พร้อมครอบครัวอินตา บ้านหันแก้วงัวลาย นึ่งเล่ม นอกจากนั้นก็มีโยมแม่ เดี๋ยวก่อนเน่อ แต่ว่าเปิ้นมาร่วมโมทนาบุญ เอาไปไว้ไหนละ โยม ขออนุโมทนาบุญขอบคุณกับโยมแม่คำแก้ว วรรณศักดิ์ ทำบุญอุทิศกุศลหื้อแม่เกี่ยงคำ จันทภูล ป้อหง ชุ่มมงคล นี่ร่วมทราย แล้วก็ร่วมเป๋นเจ้าภาพไม้ก๊ำ ไม้สะหลีนึ่งเล่ม อันนี้บ้านเก่าบ้านเดิมเปิ้นอยู่ปู๊น บ้านฮ่องแฮ่ ห้วยไคร้ แม่สาย แล้วก็ขอบคุณอนุโมทนาบุญกับโยมผกามาศ วรรณศักดิ์ ตวย ก็มาร่วมเป๋นเจ้าภาพไม้ก๊ำ ไม้สะหลีนึ่งเล่ม ขอขอบคุณทุกท่านตวยเน่อ ต๊ารายก๋านใผจะอู้จะเอ่ยตวยก็เข้ามาได้ แต่ว่าขอบคุณกับโยมแม่จันดี วิสุทธินันท์ ร่วมบริจาคทรายเพิ่มเติมแหม 500 บาท และก็ฝากร่วมโมทนาบุญอายุวัฒนมงคล พระเดชพระคุณหลวงปู่วัดศรีโสดาแหม 500 บาท ขอขอบคุณ ณ โอกาสนี้เน่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุง ต๊ารายก๋านแหม 2-3 นาที เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใผจะอู้ ใผจะจ๋า จะเอ่ยตวยก็เข้ามาได้ ต๊ารายก๋าน บ่เปิดหน้าไมค์เน่อ ก็ศรัทธากึ๊ดฮอดกึ๊ดเติง ใค่อู้ เกยอู้เกยจ๋ากั๋นยามเจ๊า ก็โทรศัพท์เข้ามาอู้มาจ๋ากั๋นเน่อ มีก็กดเลย 081 783 6540 ก๋านเด็กหญิงจันทร์คำ มด บัดนี้ 84 ปี๋ กดเวย เอ้า ว่าจาใด นั่นนะ ถ้ากะถ้าฝนตกแล้วใส่กั๋นทำตุ๊ลุงนักๆ เน่อ ปะโต้ ไปฟังไปสู้รบกับผู้แทนนะ นั่นน่ะ ขอบคุณเน่อ อุ๊ยหม่อนเน่อ สาธุ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ แม่อุ๊ยว่าเปิ้นป่อยแถนละ ถ้ามันตกมาจ้วยกั๋นใส่กั๋นทำหื้อตุ๊ลุงเน่อ จะได้ล้างหมอกควันนะ ถ้ามันจะบอกหื้อ ฟั่งป่อยแถนเต๊อะเน่อ มัดแถนแหมกำ โอ้ ใค่กองหามัน มันตก เจริญปอน ฮัลโหล ถ้าสองโหลแล้วยังบ่หือบ่อือ เดี๋ยวขะลกขะลัก ขะลกขะลัก ก็ขอตัดสายก่อนเนาะ เดี๋ยวมันจะไปท่าเบียดของเปิ้น โวยๆ หน่อย เวลาจะอู้หรี่วิทยุ จะไปขะลกขะลัก ขะลกขะลักนะ โหลก็บ่ว่าหือ สองโหลก็บ่ว่าหือ ก็ถ้าโทรเข้ามาแล้วก็อู้เลย อ้าว สายต่อไป ใผจะอู้ตวยเข้ามา ต๋อนนี้ก๋างว่าง เป่งลึเป่งลึง จะไปว่ากดบ่ตันนะ บ่ใจ้มีใผกด ถ้าตุ๊ลุงอู้เยิกๆ นะ แสดงว่าสายมันค้าง เนี่ย โทรเข้ามาใหม่ เจริญปอน ว่าได้ ก๋ำลังใจ๋ตวย ใส่ยอดตวยเน่อ จะได้เอาไปไถ่พญาแถนนะ อั้นแถนจะโดน อั้นแถนจะมอดแล้วมันจะตก ขอบคุณเน่อ เจริญปอน สาธุ อ้าว เจริญปอน เด็กหญิงจันดี ว่า นั่นนะ นั่นนะ บอกหมู่เจดีย์เน่อ อ๋อ ตุ๊ลุงฮ่ำหื้อกว่าเปิ้นจะป่อยแถนนะ พอลอ ขนาดอันพญาคางคากโดนค้อนปูดแหนหัวปูดหัวโน เป๋นคางคากลายคุยยุยหั้นน่ะ เออ เนี่ย บ่าเดี่ยวนี้แถนโดน บ่าเดี่ยวเปิ้นป่อยแถนแล้วนะ บอกหื้อเขาเน่อ วันพูกวันฮือนี่ปี๋ใหม่เอาต้นมาสักล้านเน่อ ปอยหลวงแล้ว เฮาบ่ได้แป๋งหยังแล้วนะ เออ เออ ขอบคุณนะแม่เน่อ สาธุ เจริญปอน โอ้ ดีใจ๋ตวยเน่อ เจดีย์แม่ครัวตางโซนตางเหนือฝนตกละ เออ จ้วยกั๋นเน่อ ใผตี้ฟังนะ โอ้ เป๋นกูลกับตุ๊ลุงวังสิงห์คำเน่อ นี่นะ ตุ๊ลุงฮ่ำทำ มันหยังมาเข้ากั๋นเนาะ พญาคางคากฝนตกพอดี เจริญปอน เออ เออ แม่ออนก็เหมือนกั๋นเน่อ เข้าใจ๋ฮอมสตางค์มาเน่อ เออ ปี๋ใหม่นี่เข้ามาเน่อ ถ้าปี๋ใหม่บ่เข้ามาจะตัดออกสำมะโนครัวละ เออ เออ อู้เล่นบ่ได้ ขอบคุณหลายๆ เด้อ สาธุ เออ ปี้น้องตางแม่ออนก็ฟังกั๋นหลาย บ่าเดี่ยวก็ไปตางปู๊นน่ะ แถนก่ำลังป่อยแล้วเน่อ ใจ๋เย็นๆ ตุ๊ลุงบอกหื้อแล้วน่ะ พญาเปิ้นป่อยแถนละ ฝนจะไปแล้วนะ เออ ตะกี้แม่จะดีรายงาน เจดีย์แม่ครัวตกแล้ววะ โอ้ โมทนาบุญตวย เจริญปอน ฮัลโหล ฮัลโหล สองโหล ว่าจะใด เข้าใจ๋เวลาจะหมดแล้วหั้นบวย เออ ว่าใดวันนี้ หา บุพารามไม่ได้ไป แม่จะไปวัด มางานนี้จะไปวัดต้นปีน กิ๋นข้าวตอนแล้วจะไปวัดตำหนักเน่อ เออ เป๋นหยัง ไว้หั้นก่อน เอาฮอมมากอบเต้า เออ เจริญปอน สาธุ เวลาหมด หมดเวลา สายสุดท้ายฮับบ่ตันแล้วเน่อ เวลาหมดแล้ว ขอนำรายการจากไปก่อนเน่อ สุมาอภัยตวย เออ มาแลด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 บ่ได้ละ มันหมดเวลาแล้วเน่อ เดี๋ยวอู้กั๋นหลังไมค์เน่อ ขอนำรายการจากไปก่อน เดี๋ยวมันจะไปเบียดเวลาของเปิ้นเน่อ ใผบ่ได้อู้ตวย เดี๋ยวหลังไมค์อู้ได้ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง